కాల్ తీసుకుందాం సార్ ఒకటి. Sure. హలో హలో, నమస్తే అండి, ఎక్కడి నుంచి మాట్లాడుతున్నారు? హైదరాబాద్ నుంచి మాట్లాడుతామండి. ఓకే, మీ పేరు? నా పేరు లక్ష్మి అండి. ఓకే, మీకున్న సమస్యని డాక్టర్ గారితో చెప్పి సాల్వ్ చేసుకోండి. చెప్పండి లక్ష్మి గారు. మా హస్బెండ్ ఎక్కువ ఓవర్ వెయిట్ గా ఉంటారండి. నైట్ ఎక్కువ గురక పెడుతుంటారు. ఓకే, అంటే అలసిపోయినప్పుడు కాకుండా ఈ టైం కూడా ఎక్కువ గురక వస్తూనే ఉంటుంది సార్. ఎవ్రీడే ఎవ్రీడే అట్లానే ఉంటుంది. గురక మధ్యలో గ్యాప్స్ వస్తాయా? అలా ఏముంది సార్, కంటిన్యూస్ గా వస్తూనే ఉంటుందండి గురక అట్లా. మధ్యలో ఏమన్నా అని చోక్ అవ్వడం జరుగుతుందా? అబ్జర్వ్ చేశారా? కొంచెం లైట్ గా ఉంటుంది. అట్లా అవుతుంది అంటే అబ్జర్వ్డ్ యాప్నియా అంటాం దాన్ని. అంటే గురక అనేది ఒకటి, దాని తర్వాత యాప్నియా అనేది ఒకటి. అంటే గ్యాప్ వస్తుంది, అప్పటిదాకా బాగా గురక పెట్టి గ్యాప్ వచ్చి సడన్గా అని పెద్ద సౌండ్తో సౌండ్ వస్తుంది, మళ్ళీ గురక పెడతారు. సో దీన్నే స్లీప్ యాప్నియా అంటాం అనమాట. ఇది ఉంది అంటే ఫస్ట్ ఆఫ్ ఆల్ మనం చెక్ చేయించుకోవాలండి. కోర్స్ మీరు ఫాలో అవ్వాల్సిన మన వెయిట్ లాస్ అవ్వడము, డైట్ కంట్రోల్ చేసుకోవడము, నైట్ తినడానికి పడుకోవడానికి 2-3 గంటలు గ్యాప్ ఇవ్వడము, సైడ్కి తిరిగి పడుకోవడం అలవాటు చేసుకోవడము, ఇవన్నీ చేసినట్టయితే కనుక చాలా వరకు కంట్రోల్ అవుతుంది. ఎన్ని చేసినా కంట్రోల్ అవ్వట్లేదంటే ఒక స్లీప్ స్పెషలిస్ట్ని కలవండి. సంప్రదించిన తర్వాత ఫర్దర్గా ఎలా దానికి ముందుకెళ్ళాలనేది మీకు అర్థమవుతుంది. సార్ ఇప్పుడు గురుకలో కూడా మనకి పిల్లి కూతలు అని అంటారు. సో అవి ఎందుకు వస్తాయి అంటారు? అంటే ఇది వీజింగ్ అంటాం పిల్లి కూతలు అంటే. పిల్లి కూతలకి రావడానికి వేరే కారణాలు ఉంటాయన్నమాట. మన లంగ్స్లో అన్ని ట్యూబ్స్ ఉంటాయి. ఐ జస్ట్ షో దిస్ అగైన్. ఇది ఒకసారి చూపించండి. సో ఈ పర్టికులర్ ఏరియా నుంచి ఎయిర్ ఫ్లో అవుతుంది లోపలికి. ఇలా ఫ్లో అయిన తర్వాత లంగ్స్లోకి వెళ్ళాలి కదా ఎయిర్. ఈ పర్టికులర్ ట్యూబ్స్ అనేవి బాగా నారో అవ్వడం వల్ల వీజింగ్ రావచ్చు. మళ్ళీ ట్యూబ్స్ చూపిస్తాను. సో ఇలా ఉండాలి మామూలుగా మన గాలి వెళ్ళే దారి. ఇలా ఉంటే హ్యాపీగా వెళ్తుంది. అది ముక్కైనా, థ్రోట్ అయినా, లంగ్స్ అయినా. అది ఇలా అయిందనుకోండి, మొత్తం నారో అయిపోయింది అనుకోండి, గాలి ఎక్కడి నుంచి వెళ్తుంది? ఇంకా వెళ్ళదు. సో దానివల్లనే గురక రావచ్చు, పిల్లి కూతలు రావచ్చు, వీజింగ్ అంటాం, ఆయాసం రావచ్చు. దీంట్లోనే ఆస్తమా కూడా ఇలానే ఉంటుంది. సో మనం గాలి అనేది ఎప్పుడైతే ముక్కు నుంచి లంగ్స్కి వెళ్ళే దారి ఎక్కడ బ్లాక్ అయినా ప్రాబ్లమే. ఎక్కడ బ్లాక్ అయినా జబ్బు వచ్చే అవకాశం ఉంటుంది. ఒక్క ఏరియాలో ఒక్కొక్క పేరు ఆ జబ్బుకి. సో ఓవరాల్గా ఒక పేషెంట్కి గురక కానీ లేదా వీజింగ్ కానీ, అదే ఆయాసం వీజింగ్ అన్నీ ఉంటే ఎక్కడో అక్కడ బ్లాక్ ఉందని అర్థం. అంటే దీనికి లైఫ్ టైం ట్రీట్మెంట్ ఉంటుందా, లేకపోతే ఒక స్టాండర్డ్ వరకు ఆపడానికి ఉంటుందా? పెద్దవాళ్ళలో వాళ్ళని చూస్తూ ఉంటాం, వాళ్ళు పడుకునేది మొత్తం హోల్ 8 అవర్స్లో 6 అవర్సే ప్రాపర్ స్లీప్ ఉంటుంది. సో రెస్ట్ ఆఫ్ ద టైం వాళ్ళు స్నోరింగ్తోనే ఉంటారు కదా సార్. సో వాళ్ళకి ఏమైనా మెడికేషన్ అనేది ఉంటుందా? స్నోరింగ్ తగ్గించడానికి ఏదో సిరప్, ట్యాబ్లెట్ లాంటివి ఉండవండి. కోర్స్ ఆ స్నోరింగ్ ఎలర్జీ వల్ల వచ్చినట్టయితే కనుక ఎలర్జీ ట్యాబ్లెట్స్, స్ప్రేస్ వాటి వల్ల తగ్గుతుంది. నేజల్ స్ప్రేస్ అంటాము. కానీ స్నోరింగ్కి కారణం అనేది టంగ్ వెనుకకు పడ్డం అంటే కనుక అది దాని ప్రాబ్లమ్ని మనం అడ్రస్ చేస్తేనే తగ్గుతుంది. సో దానికి మనం డిఫరెంట్ ఆప్షన్స్ ఉన్నాయి. ఎప్పుడైనా సరే స్లీప్ యాప్నియా కన్ఫర్మ్ అయింది అంటే కోర్స్ ఇవన్నీ పాటించండి అని చెప్తాం, ప్రికాషన్స్ చెప్తాం. బట్ అన్నిటికంటే ముఖ్యం సిప్యాప్ వాడమని చెప్తాం. కొంతమందికి సెట్ అవ్వదు, కొంతమంది వాడలేరు. వాళ్ళకి ఇలాంటి డివైజెస్ అవైలబుల్గా ఉన్నాయి. ఇది ఓరల్ మనం టంగ్ మన ఏమంటారు పళ్ళ మధ్యలో పెట్టుకొని పడుకోవాలి. సో దీనివల్ల ఏంటంటే ఈ టంగ్ అనేది వెనుకకు పడకుండా ఆపుతుంది. దీన్ని ఓరోడెంటల్ డివైజెస్ అంటాము, మ్యాండిబులర్ డివైజెస్ అంటాము. సో ఇవేం చేస్తాయంటే టంగ్ అనేది వెనుకకు పడకుండా కొంతవరకు ఆపడానికి ప్రయత్నిస్తాయి. కానీ ఇది మైల్డ్ టు మోడరేట్ స్లీప్ యాప్నియా ఉన్న వాళ్ళకే పనిచేస్తుంది. అంటే ప్రాబ్లం కొంత నుంచి మధ్య రకం ఉన్న వాళ్ళకి. తీవ్రంగా ఉన్న వాళ్ళకి, మరీ తీవ్రంగా ఉన్న వాళ్ళకి అది పనిచేయదు. వాళ్ళకి సిప్యాపే దారి. సిప్యాప్ ఎప్పటికీ వాడాలనే క్వశ్చన్ కిందకి చెప్పాను కదా, డిపెండ్స్ ఆన్ ద పర్సన్. వాళ్ళు ఆ టైంలో వెయిట్ లాస్ అనేది అవ్వాల్సిందే. అది న్యాచురల్గా అవుతారా, ఇంజెక్షన్స్తో అవుతారా, బేరియాట్రిక్ సర్జరీతో అవుతారా, ఎలాగోలాగా వెయిట్ లాస్ అవ్వాలి. అప్పుడు దీని నుంచి బయటపడే అవకాశం ఉంటుంది. వెయిట్ ఎక్కువగా ఉంది, నెక్ షార్ట్గా ఉంది, దాని తర్వాత నెక్ థిక్గా ఉంది, ఫ్యామిలీ హిస్టరీ ఉంది, గురక అనేది ఎప్పటి నుంచో ఉంది అంటే వాళ్ళకి లాంగ్ టైం మన సిప్యాప్ వాడాల్సిన అవసరం రావచ్చు. సిప్యాపే కాదు, కొంతమందికి బైప్యాప్ వాడాల్సిన అవసరం కూడా వస్తుంది. అది దానికి నెక్స్ట్ లెవెల్ ట్రీట్మెంట్. ఇప్పుడు మీరన్నట్టే ఫ్యామిలీ రిపోర్ట్ అన్నారు కదా, సో జెనెటిక్స్ వల్ల కూడా ఇది వస్తుందంటారా? ప్రతి జబ్బు ఒక కాజు జెనెటిక్ అని ఉంటుంది. అది ఆస్తమా అవ్వచ్చు, అలర్జీ అవ్వచ్చు, స్లీప్ యాప్నియా అవ్వచ్చు. ప్రతి జబ్బుకి జెనెటిక్ కాజ్ అనేది ఒకటి ఉంటుంది. కొంతమంది ఫ్యామిలీలో చూసుకుంటే కొంతమంది అందరూ ఫ్యామిలీలో లావుగానే ఉంటారు. దట్ ఈజ్ ఎ జీన్. వాళ్ళ ఫ్యామిలీలో ఏంటంటే అది యూజువలీ వెయిట్ అనేది ఎక్కువగా ఉంటుంది. కొంతమంది చూస్తే అందరు హైట్గానే ఉంటారు.
కొంతమంది ఫ్యామిలీ షార్ట్, అంటే ఇవన్నీ కూడా జెనెటిక్, జీన్స్ ద్వారా వాళ్ళకి అలా వచ్చింది. వాళ్ళు ఏదో కష్టపడడం వల్ల, వాళ్ళు ఏదో చేయకపోవడం వల్ల అలా వాళ్ళకి అలా ఉంది జెనెటిక్గా. అలానే ఇక్కడ ఫ్యాట్ ఉంటుంది మనకి నెక్లో, బయటకు కనిపించేది కాదు, లోపల ఈ ద్వారం ఏదైతే ఉందో అక్కడ కూడా ఫ్యాట్ ఉంటుందన్నమాట. కొంతమందికి అక్కడ ఫ్యాట్ ఎక్కువ ఉండొచ్చు, చూడడానికి మనిషి చాలా సన్నగా ఉంటారు కానీ విపరీతమైన గురక పెడతారు. దీన్ని లీన్ ఓఎస్ఏ అంటాం. ఇప్పుడు దాకా మనం చెప్పిన దాని ప్రకారం అందరూ అనుకుంటారు అంటే లావు ఉంటేనే గురక వస్తుందేమోనని, అందుకు చెప్తున్నాను ఈ పాయింట్. చాలా సన్నగా ఉండి కూడా వాళ్ళకి ఈ గురక ప్రాబ్లం రావచ్చు. దాన్ని స్లీప్ యాప్నియా అంటాం, లీన్ స్లీప్ యాప్నియా అంటాం. వీళ్ళకి ఏంటంటే ఈ పర్టికులర్ నెక్ ఏరియాలో ఫ్యాట్ ఎక్కువ డిపాజిట్ అయ్యే ప్రాబ్లం ఉండొచ్చు. మేబీ దే ఆర్ టేకింగ్ ఆల్కహాల్ ఆర్ స్మోకింగ్. సో ఎన్నో కారణాలు ఉంటాయి. సో నేను అనేది బాడీ వెయిట్ పట్టే కాదండి, ఎవరికైనా గురక రావచ్చు, ఏ వయసులో అయినా రావచ్చు. ఎక్కువగా వస్తుంది, వారంలో 2-3 రోజుల కంటే ఎక్కువగా వస్తుంది, పక్కన వాళ్ళ నిద్ర డిస్టర్బ్ అవుతుంది, డే టైం వీళ్ళకి సిమ్టమ్స్ వస్తున్నాయి, యాక్టివ్గా లేరు అంటే ట్రీట్మెంట్ తీసుకోవాలి. ఓకే, ఆస్తమా చిన్నపిల్లలకి ఉంటుంది, పెద్దవాళ్ళకి ఉంటుంది, మిడిల్ ఏజ్ వాళ్ళకి ఉంటుంది కదా సార్. సో వాళ్ళల్లో గురక ఓన్లీ ఆ ఆస్తమా ఎఫెక్ట్ వల్లే ఉంటుందా, లేకపోతే ఇప్పుడు చాలామంది మెడిసిన్ ఇప్పుడు ఆస్తమాకి చాలామంది అది స్ప్రేస్ అవి వాడుతూ ఉంటారు. సో అప్పటి వరకే ఆ గురక అనేది ఉంటుందా, లేకపోతే అది ఇంకొకసారి వస్తే ఇంకా అది ఉంటుందా? అంటే ఆ గురక వేరే అనుకుంటున్నాను మీరు అడిగేది. అది పిల్లి కూతలు అంటాం, వీజింగ్ సౌండ్స్. ఆ పిల్లి గురకలు అంటాం ఆ సౌండ్స్ని. అవి వాళ్ళకి ఈ ట్యూబ్స్ మూసుకుంటాయని చెప్పాను కదా, దానివల్ల వస్తుంది అట్లా. అంతేగాని ఆస్మా పేషెంట్స్ అందరికీ గురక ఉంటుంది అనేది కరెక్ట్ కాదు. ఆస్మా పేషెంట్స్కి గురక ఉండొచ్చు, ఆస్మా లేని వాళ్ళకు కూడా గురక ఉండొచ్చు. కానీ ఆస్మా ఉన్న వాళ్ళకి ఏంటంటే లంగ్స్లో బాగా ట్యూబ్స్ మూసుకోవడం వల్ల ఇంకొంచెం ఎక్కువ ఉండే అవకాశం ఉంటుంది. పిల్లి కూతురని ఎక్స్ట్రా వేరే వీజింగ్ సౌండ్స్, ఇందాక విజిలింగ్ సౌండ్స్ అని చెప్పాం కదా, అవి వచ్చే అవకాశం ఉంటుంది. అంటే ఇప్పుడు డ్యూ టు క్లైమేట్ కూడా చాలా మందికి ఇట్లా కోల్డ్ ఇవి వల్ల, దానివల్ల కూడా క్లైమేట్ చేంజ్, సీజనల్ ఎస్ ఆఫ్ కోర్స్, అదే చెప్తున్నాను. ఈ క్లైమేట్ మారింది, వైరల్ ఇన్ఫెక్షన్ వచ్చింది, ముక్కు బాగా లేకపోతే, ఫ్రీగా లేకపోతే గురక వస్తుంది. ఇట్ ఈస్ ఎ న్యాచురల్ థింగ్. కానీ అది ఒక 5 days 10 days వస్తుందంటే ఓకే, కానీ ఎవ్రీడే వస్తుందంటే మేబీ అడ్రస్ చేయలేదు అలర్జీ ఆస్తమా అని, లేదా అలర్జీ ఆస్తమా కాకుండా వేరే కారణం ఇంకేదో ఉండుంటుంది. అఫ్ కోర్స్ అలర్జీ ఆస్తమా ఉన్న వాళ్ళకి ఎక్కువ ఉంటుంది గురక. ఓకే, సో హోమ్ రెమెడీస్తో కూడా స్నోరింగ్ని తగ్గించుకోవచ్చు అని చెప్పి లైక్ యూట్యూబ్లో కానీ ఇన్స్టాగ్రామ్లో కానీ ఆ ఒక న్యూస్ చక్కర్లు కొడుతూ ఉంటుంది. సో దాని గురించి మీరు ఏమంటారు? నిజంగా హోమ్ రెమెడీస్ స్నోరింగ్కి వర్క్ అవుతాయా? అంటే ఎలాంటివి? అంటే ఏమో సార్, వాటర్ తాగాలి పడుకునే ముందు స్నోరింగ్ రాదంటారు, లేదా జాగ్రీ తినాలి అంటారు, లేదా వెల్లిపాయ బాగా పనిచేస్తుందని చెప్పి కొన్ని టిప్స్ చెప్తా ఉంటారు. అవి మిత్తా లేకపోతే? అంటే ఇప్పుడు అవి మంచివే, కానీ డైరెక్ట్గా అది వచ్చి గురక తగ్గిస్తుంది అనేది దెర్ ఇస్ నో ఎవిడెన్స్. ఓకే, అవన్నీ మనం అందరం తింటామండి. ఓకే, సో స్నోరింగ్ వచ్చే వాళ్ళు కూడా చిన్నప్పటి నుంచి అన్నీ తింటున్నారు అవన్నీ. సో అవన్నీ కొత్తవి కావు కదా, అందరూ ఎప్పటి నుంచో తినేవే. సో అవన్నీ తినడం అనేది ఇట్స్ యాంటీ ఆక్సిడెంట్, దాంట్లో చాలా పోషకాహారాలు ఉంటాయి, అన్ని తినాలి. అవన్నీ ఆల్ అవర్ ఫుడ్స్ ఆర్ వెరీ గుడ్. జంక్ ఫుడ్ తింటేనే ప్రాబ్లమ్స్, రెగ్యులర్ ఫుడ్ తోటి ఏం ప్రాబ్లం లేదు. కానీ దానివల్ల గురక తగ్గుతుంది అనడం అనేది ఇట్ ఇస్ నాట్ ఎ కరెక్ట్ రిలేషన్షిప్. సో గురక తగ్గాలి అంటే దానికి తగ్గట్టుగా మనం ఫస్ట్ ఎక్సర్సైజ్ చేయాలి. ఏం తినాలో కదా, ఏం తినకూడదు ఇంపార్టెంట్. అక్కడ వెయిట్ ఎక్కువ ఉన్నారనుకోండి, ద ఫోకస్ షుడ్ బి ఆన్ లూజింగ్ వెయిట్. ఎడినాయిడ్స్ టాన్సిల్స్ ఉన్నాయనుకోండి, ద ఫోకస్ షుడ్ బి ఆన్ రిడ్యూసింగ్ ఎడినాయిడ్ అండ్ టాన్సిల్ ప్రాబ్లమ్. వాళ్ళకి ఎలర్జీ ఉంది, ఆస్మా ఉంది, ఫోకస్ షుడ్ బి ఆన్ రిడ్యూసింగ్ ఎలర్జీ, ఆస్మా. సో దాని రూట్ కాజ్ ఏంటి? గురక అనేది టిప్ ఆఫ్ ద ఐస్బర్గ్. ఒక ఓషన్లో ఐస్బర్గ్స్ ఉంటాయిగా, టైటానిక్ గుద్దుకుంది ఐస్బర్గ్, కానీ లోపల ఇంకా చాలా పెద్దగా ఉంటాయి ఐస్బర్గ్స్ అనేవి. సో ఆ లోపల ఉన్నది ప్రాబ్లం, బయటకు కనిపించేది గురక. ఆ గురక బయటకు ఉన్నదానికి మనం ఎంత చేసినా కానీ యూజ్ ఉండదు, లోపల ఉన్నదాన్ని మనం ట్రీట్ చేయాలి, రూట్ కాజ్ ఐడెంటిఫై చేయాలి. అంతేగాని ప్రతి ఒక్కరికి ఇది తీసుకోండి తగ్గుతుంది, దట్ ఈస్ అన్ అడ్వైస్, ఫ్రీ అడ్వైస్ అది. ఓకే, బట్ దానివల్ల తగ్గిపోతే ఇంకా గురకలు ఉండవు కదా ఎవరికి. సో ఇట్స్ నాట్ అ కరెక్ట్ థింగ్. ఇప్పుడు అదే అంటున్నాను, తినడానికి పడుకోవడానికి 3 hours గ్యాప్ ఇవ్వండి. మీరు స్మోక్ చేసే అలవాటు ఉంటే ఆపేయండి, అట్లీస్ట్ ఈవినింగ్ 6 hours స్మోక్ చేయొద్దు. ఆల్కహాల్ తీసుకునే అలవాటు ఉంటే ఆపేయాలి. దాని తర్వాత సైడ్కి తిరిగే పడుకోండి. ఇందాక చెప్పాను, ఫ్లాట్గా పడుకుంటే గ్రావిటీ వల్ల టంగ్ ఎక్కువ ఫాలో అవుతుంది. అదే సైడ్కి తిరిగి పడుకుంటే అది అట్లీస్ట్ 50% తగ్గుతుంది. సో సైడ్కి తిరిగి పడుకోండి. సైడ్కి తిరిగి ఎలా ఉంటాం, నైట్ మనకు తెలియకుండా తిరుగుతాం కదా, అలా అవ్వకుండా పక్కన వెనకాల పిల్లోస్ పెట్టుకోవచ్చు. లేదా టెన్నిస్ బాల్ టెక్నిక్ అంటాం, అంటే టీషర్ట్ వెనకాల ఒక చిన్న పాకెట్లో టెన్నిస్ బాల్ లాగా పెట్టేస్తే ఇట్లా వెనక పడుకుంటే విల్ ఫీల్ డిస్కంఫర్ట్, అన్కంఫర్టబుల్ ఉంటే సైడ్ తిరుగుతాం ఆటోమేటిక్గా. సో ఇవన్నీ కొంచెం న్యాచురల్గా చెప్పాలంటున్నారు కాబట్టి ఇవి న్యాచురల్ టిప్స్. ఓకే, ఇవన్నీ ట్రై చేయొచ్చు. వెయిట్ తగ్గాలి, దీంతోపాటు ఆల్కహాల్ అవాయిడ్ చేయాలి, ఫిజికల్ యాక్టివిటీ ఎక్కువ చేయాలి.
ఇవన్నీ వాళ్ళకు కూడా చేయాలనే ఉంటుంది, కానీ చేసే ఓపిక రాదు, చేసే ఎనర్జీ ఉండదు. ఎందుకు? వాళ్ళు నైట్ సరిగా పడుకోలేదు కదా, ఏదో నామకే వాస్తే పడుకున్నట్టు. 8 అవర్స్ అంటే 8 అవర్స్ పడుకున్నారు, కానీ ఆక్సిజన్ లెవెల్ సరిగా వెళ్ళలేదు బ్రెయిన్కి, బాడీకి. దానివల్ల బాడీ హీల్ అవ్వదు, బ్రెయిన్కి ఏమో రెస్ట్ దొరకదు. సో ఎంత పడుకున్నా పడుకున్నట్టే ఉంటుంది, డే టైం ఎప్పుడు చూసినా పడుకుంటూనే ఉంటారు. ఓకే, దీనివల్ల వాళ్ళకి ప్రాబ్లమ్స్ వస్తాయి, వర్క్ లైఫ్ ఎఫెక్ట్ అవుతుంది, సోషల్ లైఫ్ ఎఫెక్ట్ అవుతుంది, పర్సనల్ లైఫ్ ఎఫెక్ట్ అవుతుంది. సో ఇవన్నీ వీటి నుంచి బయటికి రావాలి ఫస్ట్ అంటే వాళ్ళకు ఒక హెల్పింగ్ హ్యాండ్ కావాలి కదా, మునిగిపోతుంటే పై పట్టుకుని లేపాలి కదా ఎవరో ఒకరు. అలాగా CPAP అనేది ఇస్తే ఏంటంటే ఫస్ట్ ఇది కొలాప్స్ అవ్వకుండా గాలి ఫ్రీగా వెళ్తుంది. అలా ఫస్ట్ ఫ్రీగా గాలి వెళ్ళడం వల్ల చాలా బాగా పడుకుంటారు. ఒక 1 మంత్ చాలా ఎనర్జెటిక్గా అనిపిస్తుంది వాళ్ళకి. అప్పుడు ఈ ప్రాసెస్ అన్నీ వాళ్ళు ఫాలో అవ్వగలుగుతారు, వెయిట్ లాస్ కానీ అవన్నీ కానీ. సో న్యాచురల్గా చేసుకోవచ్చు, దాంతోపాటు సైంటిఫిక్గా కూడా ఫాలో అవ్వాలి. ఓకే, నెక్స్ట్ కాల్ విల్ టేక్ సార్. యా, హలో హలో, నమస్తే అండి, మీ పేరు? నమస్తే మేడం, నా పేరు శ్రీకాంత్ మేడం. శ్రీకాంత్, ఎక్కడి నుంచి కాల్ చేస్తున్నారు? హైదరాబాద్ నుంచే మేడం. ఓకే శ్రీకాంత్, మీకు ఏదైతే సమస్య ఉందో డాక్టర్ గారిని అడిగి తెలుసుకోండి. చెప్పండి శ్రీకాంత్ గారు. సార్ నమస్తే సార్. నమస్తే సార్ నా పేరు శ్రీకాంత్, నా ఏజ్ వచ్చేసి 28 సార్. ఓకే పడుకున్నప్పుడు గురిక బాగా వస్తుంటుంది సార్ మీకు. ఓకే, దానికి ఎట్లా సార్ సొల్యూషన్ ఏంటి? అంటే డిపెండ్స్ మీకు ఏ ప్రాబ్లం ఉంది, బ్యాక్గ్రౌండ్ అనేది. వెయిట్ ఎక్కువ ఉంటారా? నేను వెయిట్ కూడా పర్ఫెక్ట్ ఉన్నాను, వెయిట్ 72 ఉన్నా, పర్ఫెక్ట్ వెయిట్ ఉన్నా. ఓకే, అలర్జీ హిస్టరీ? ఎలర్జీ అంటే డస్ట్ ఎలర్జీ ఉంది సార్ నార్మల్గా నాకు. సో అదే డస్ట్ ఎలర్జీ ఉన్నప్పుడు ఈ నోస్లో టిష్యూస్ అనేవి కూడా పెరుగుతాయి అనమాట, దానివల్ల కూడా ప్రాబ్లం ఉండొచ్చు. అండ్ డిఎన్ఎస్ ఉండొచ్చు, డీవియేటెడ్ నేజల్ సెప్టమ్ అంటాం. సో ఇవే కాకుండా వాళ్ళకి హ్యాబిచువల్ స్నోరింగ్ అండ్ ఫ్యామిలీ జెనెటిక్ హిస్టరీ ఏమైనా ఉందా, పేరెంట్స్ ఎవరికైనా స్నోరింగ్? మా ఫాదర్కి కూడా ఉంది సార్ ఇది ప్రాబ్లం. ఓకే, సో అన్ని ఫిట్గా ఉండి ఒక మనిషి సూపర్ ఫిట్గా ఉంటారు, కానీ గురకబెడతారు. దీనికి కారణం ఏంటంటే వాళ్ళ టంగ్కి వెళ్ళి సప్లై అయ్యే మజిల్ యొక్క రిఫ్లెక్స్ అనేది సరిగా ఉండదు, జెనెటిక్ ఉంటుంది అది కూడా, దానివల్ల కూడా గురక రావచ్చు. అపార్ట్ ఫ్రమ్ దాట్ నేను చెప్పినట్టుగా ఇంతకుముందు ఇక్కడ నెక్ ప్యాడ్ ఆఫ్ ఫ్యాట్ ఏమైనా ఎక్కువగా ఉందేమో, ఆయనకు ఎలర్జీ కూడా ఉంది. సో మేబీ దెర్ ఇస్ టర్మినేట్ అంటాం, అది బాగా స్వెల్ అవుతుంది నైట్ టైం మేబీ. సో ఇవన్నీ కూడా టెస్ట్ చేస్తే అర్థమవుతాయి, చెక్ చేస్తే అర్థమవుతాయి. సో ఈ ప్రాబ్లమ్స్ ఉండగానే మీకు గురక రావచ్చు. ఆల్కహాల్ తీసుకుంటే కూడా గురక పెరుగుతుంది. ఏమీ చేయకుండా ఫిజికల్ యాక్టివిటీ చేయకపోయినా కానీ గురక పెరిగే అవకాశం ఉంటుంది. ఎవరైతే బాగా ఎక్సర్సైజ్ చేసి యాక్టివ్గా ఉంటారో వాళ్ళకి వాళ్ళ ఏజ్ వాళ్ళ హైట్తో కంపేర్ చేసిన వాళ్ళని చూస్తే వీళ్ళకి తక్కువ ఉంటుంది గురక, ఎవరైతే బాగా ఫిజికల్లీ యాక్టివ్ ఉంటారో. అంటే టోన్ ఆఫ్ మజిల్స్, మనం పడుకునేటప్పుడు మన మజిల్స్ అన్నీ కూడా టోన్ ఉండకుండా, అంటే ఆల్మోస్ట్ అసలు జీరో టోన్, దాంట్లో ఏం ఎనర్జీ ఉండదు, ఇట్లా ఆల్మోస్ట్ పారాలిసిస్ లాగా ఉంటాయి మన మజిల్స్ నైట్ టైం. సో అలాంటప్పుడు ఓన్లీ మన ఐ మజిల్స్, టంగ్ మజిల్స్ యాక్టివ్ ఉంటాయి. ఐ మజిల్స్ రెమ్ స్లీప్లో యాక్టివ్ ఉంటాయి, టంగ్ మజిల్స్ ఆల్ త్రూ అవుట్ ద నైట్, అది వెనకకు పడకుండా ఆపుతుంది. ఆ ఆపే శక్తి తగ్గినప్పుడు టంగ్ అనేది వెనకకు బ్యాక్ఫాల్ అవ్వచ్చు. బ్యాక్ఫాల్ అయినప్పుడు గురక అనేది పెరుగుతుంది వీళ్ళకి. అది ఎలా ఉందో కూడా చెక్ చేసుకోవాల్సి వస్తుంది. సో స్నోరింగ్కి కారణం ఏంటి మనం ఐడెంటిఫై చేయాలి అంటే కొన్ని ఇన్వెస్టిగేషన్స్ చేస్తే తెలుస్తుంది. అఫ్కోర్స్ డీటెయిల్ హిస్టరీ చేసినా కానీ చాలా వరకు మనకు ఐడియా వచ్చే అవకాశం ఉంటుంది. మీ సైడ్ నుంచి మీకు ఏ కారణం వల్ల స్నోరింగ్ ఉన్నా కానీ ప్రికాషన్స్ సరిగా తీసుకుంటే కొంతవరకు హెల్ప్ అవ్వచ్చు. లేదు హెల్ప్ అవ్వట్లేదు అంటే యూ నీడ్ హెల్ప్ ఫ్రమ్ ఏ స్పెషలిస్ట్. దట్స్ ఇట్. నెక్స్ట్ కాల్. హలో హలో కాల్ కట్టండి సార్. సో ఇప్పుడు చాలా మంది మనకు చెప్తూ ఉన్నారు ఎలర్జీస్ వల్ల అండ్ మీరు కూడా చెప్పున్నారు కదా. సో ఫుడ్ ఎలర్జీ వల్ల అవ్వచ్చు, లేకపోతే నార్మల్ ఎలర్జీ వల్ల అవ్వచ్చు, డస్ట్ ఎలర్జీ వల్ల అవ్వచ్చు. సో ఈ కేటగిరీస్ వాళ్ళు స్నోరింగ్ ఎన్ని డేస్ ఉంటుంది, అది ఎన్ని డేస్ తర్వాత ఆగిపోతుంది? ఈ మాన్సూన్ వచ్చినప్పుడు ఎక్కువ అవుతుంది, రైనీ సీజన్. ఓకే. సో మీరు అడిగే సీజన్ మారిన తర్వాత చాలామందికి అలర్జీస్ ఉన్న వాళ్ళందరికీ కూడా జలుబులు రావడము, తుమ్ములు రావడము, నోస్ బ్లాక్ అవ్వడం, దానివల్ల గురక పెరగడం. బట్ దిస్ ఆల్ టెంపరీ థింగ్. అది సీజనల్ ఎలర్జీ ఉన్న వాళ్ళకి. కొంతమందికి పెరీనియల్ ఎలర్జిక్ రైనైటిస్ అంటాం, అంటే సంవత్సరం పొడుగు ఎలర్జీ ఉంటూనే ఉంటుంది. అది ట్రీట్ చేసుకోకపోయినా గురక వస్తుంది. సో ఎలర్జీ ఉంది, డస్ట్కి వెళ్ళగానే తుమ్ములు వస్తున్నాయి, లేదా కొంచెం ఏమైనా కోల్డ్ ఐటమ్స్ తీసుకోగానే ముక్కు బ్లాక్ అవుతుంది, హెడేక్స్ ఉన్నాయి, థ్రోట్ ఇరిటేషన్ ఉంటుంది, ఏదో ఒక పట్టేసినట్టు కంజెషన్ లాగా ఉంటుంది, అంటే దాన్ని ట్రీట్ చేసుకోవాలి ఫస్ట్. దాన్ని ట్రీట్మెంట్ చేసుకుంటే చాలా వరకు తగ్గే అవకాశం ఉంటుంది.
హలో, నెక్స్ట్ కాల్ తీసుకుందాం సార్. హలో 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 సార్, నమస్తే అండి. ఎక్కడి నుంచి? మేడం, నేను గోదావరి ఖని నుంచి మాట్లాడుతానండి, కరీంనగర్ జిల్లా. మీ పేరు? నా పేరు శ్రీనివాస్ అండి. శ్రీనివాసరావు గారు, మీకు ఏదైతే సమస్య ఉందో డాక్టర్ గారు మనతో ఉన్నారు, మీరు అడిగి తెలుసుకోవచ్చు. సార్, చెప్పండి గుడ్ ఈవినింగ్ శ్రీనివాస్ సార్. గారు. నా వయసు 48 సంవత్సరాలు సార్. ఓకే. నేను అప్పుడప్పుడు వీకెండ్లో మద్యం సేవిస్తాను సార్. మ్మ్. మా ఇంట్లో వాళ్ళు గురక పెడుతున్నామని డొల్లి పెడుతున్నారు సార్ ఈ మధ్యలోనే. ఈ మధ్య స్టార్ట్ అయిందా, ముందు నుంచే ఉందా? అంటే ఎప్పుడో ఒకసారి నాకు వచ్చేది ఎప్పుడైనా అలసిపోయినప్పుడు, కానీ ఈ మధ్యలో రేరుగా నువ్వు గురక పెడుతున్నావు, వేరే కాడ పడుకో, వేరే రూమ్లో పడుకో అంటున్నారు సార్. చాలా కామన్ ప్రాబ్లం ఇది. గురక ప్రాబ్లం ఉంటే మీకేం తెలియదు కదా, నైట్ వాళ్ళకి నాకేం తెలియట్లేదు, నాకు తెలియట్లేదు. అదే మీరు బాగానే పడుకుంటారు, వాళ్ళకి నిద్ర పట్టదు. అవును సార్. సో దీన్ని స్లీప్ అంటే గురక ఉంది ఖచ్చితంగా. దీనికి మనం ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ అంటే వెయిట్ ఎట్లా ఉంది, మీ వెయిట్ ఎట్లా ఉంది? వెయిట్ నేను 56 సార్. ఓకే, అంటే తక్కువ, అంటే మీ హైట్ ప్రకారం తక్కువ, నార్మల్ వెయిట్. నార్మల్ వెయిటే ఉంది. ఆల్కహాల్? సో మీకు మీ అలవాట్లు బట్టి కూడా రావచ్చు. నైట్ టైం ఏమైనా ఫుడ్ తీసుకున్న వెంటనే పడుకుంటే కూడా గురకొచ్చే అవకాశం ఎక్కువ ఉంటుంది. అంటే ఫుడ్ తినగానే పడుకుంటే చాలామంది గురకొస్తుంది. మినిమం 2 to 3 అవర్స్ గ్యాప్ ఇవ్వాలి ఫుడ్ తినడానికి, పడుకోవడానికి. అండ్ ఆయిలీ ఫుడ్ తింటున్నా అని చెప్తున్నారు ఆయన. సో ఆయిలీ ఫుడ్ తింటే కూడా గురక వచ్చే అవకాశం ఉంటుంది. సో ఇలాగా మీ హ్యాబిట్స్ బట్టి కూడా గురక అనేది డిపెండ్ అవుతుందన్నమాట. అండ్ ఇది కాకుండా వేరే కారణాలు ఏమున్నాయో చెక్ చేసుకోవాలి అంటే ఫస్ట్ మనం టెస్ట్ చేసుకోవాలి. ఇలా చూడకుండా చెప్పడం కూడా కొంచెం కష్టమే. సో దాని ప్రకారం టెస్ట్ చేసుకుంటే అర్థమవుతుంది రూట్ కాజ్ ఏంటి అనేది. అదే అంటున్నాను, ప్రాబ్లం ఉందని తెలుసు, కానీ ఎందుకు ఉందని తెలియాలంటే ఫర్దర్గా మనం ఇన్వెస్టిగేషన్ చేసుకోవాలి. డీటెయిల్ హిస్టరీ తీసుకోవాలి పేషెంట్ని చూడాలి ఫస్ట్ ఎలా ఉంది ఏంటనేది, దాని ప్రకారం తెలుస్తుంది. సో రకరకాల కారణాలు ఉండొచ్చు, బట్ దాన్ని కరెక్ట్గా వెతికి తీస్తేనే దానికి సొల్యూషన్ వస్తుంది. సార్, ఇప్పుడు మీరు లైఫ్ స్టైల్ అని మెన్షన్ చేశారు, లైక్ ఫుడ్ కానీ ఏదైనా. బట్ ఇప్పుడు మనం ఏది తీసుకున్నది పొల్యూటెడే ఉంది. అది ఎక్కువ మందేసి పండించడం కానీ, ఇప్పుడు మనం తీసుకున్న ప్రతి ఒక్క ఇంట్లో ఇదేంటి పెస్టిసైడ్స్ వల్ల కానీ, సాల్ట్లో వేసుకొని తినమని చెప్తున్నారు. అది బిఫోర్ వీ కుక్ వీ నీడ్ టు కీప్ దట్ ఇన్ ఏ సాల్ట్ వాటర్ అని చెప్పి. సో అందరికి అంత టైం ఉండదు కదా సార్. సో దీనివల్ల కూడా మన ఫుడ్ ఇంటేక్ వల్ల కూడా చేంజెస్ రావడం జరుగుతున్నాయి అంటారా? జరుగుతున్నాయండి. బేసిక్లీ ఇప్పుడు మనం రీసెంట్ స్టడీస్ ప్రకారం ఏంటంటే బ్లడ్ శాంపుల్ తీసుకుని చూస్తే 100 మెంబర్స్ని చూస్తే ఆల్మోస్ట్ 90% మెంబర్స్కి మైక్రో ప్లాస్టిక్స్ ఉన్నాయి బ్లడ్లో. మైక్రో ప్లాస్టిక్స్ అంటే ప్లాస్టిక్ పార్టికల్స్, అంటే చాలా చాలా టైనీగా. ఇప్పుడు మనం ప్లాస్టిక్ వాటర్ బాటిల్ నుంచి తాగుతాం, దాంట్లో ఎంతో కొంత మైక్రో ప్లాస్టిక్ మన బాడీలోకి ఎంటర్ అవుతుంది. ఇట్ ఈస్ ఇన్ఎవిటబుల్. అలానే మీరు అన్నట్టుగా కెమికల్స్ అన్నీ కూడా ఎంటర్ అవుతున్నాయి, దాంట్లో ఎటువంటి సందేహం లేదు. వాటిని ఏంటంటే బేకింగ్ సోడా, సాల్ట్ వేసుకుని యూ కెన్ జస్ట్ ఆ స్కిన్ పైన ఉన్నది తీస్తారు తప్ప లోపల ఉన్నది తీయలేరు కదా. ఓకే, సో ఎంతో కొంత కెమికల్ అనేది మనం అందరం ఇంటేక్ చేస్తున్నాము. ఇట్ ఈస్ నాట్ లైక్ బిఫోర్. సో వాటి వల్ల ఏదో ఒక అంటే ఈవెన్ సైన్స్ డజన్ నో ఫ్యూ ఆన్సర్స్. అంటే హైపోథెటికల్లీ చెప్పాలంటే ఎన్నో జబ్బులు రావచ్చు వాటి వల్ల. ఆ కెమికల్స్ వల్ల క్యాన్సర్స్ అవ్వచ్చు, అలర్జీస్ అవ్వచ్చు, దాని తర్వాత ఇమ్యూనిటీకి సంబంధించిన జబ్బులు కావచ్చు, చాలా రావచ్చు, డిపెండ్స్. బట్ అది ఆప్షన్ ఉందా అనేది చూసుకోవాలి మనం. సో ఇఫ్ యూఆర్ లివింగ్ ఇన్ అర్బన్ ఏరియా ఇట్ ఈస్ వెరీ హార్డ్. రూరల్ ఏరియాలో ఉంటే కూడా కొంచెం పర్లేదు, వాళ్ళకి కొంచెం అన్నీ ఫ్రెష్గా దొరుకుతాయి. సో దిస్ ఈజ్ వన్ పాయింట్. అండ్ చూసుకుంటే గురక ప్రాబ్లమ్స్ అనేవి ఊళ్ళల్లో కంటే ఎక్కువ సిటీస్లో ఎక్కువ ఉంటాయి. గురకే కాదు, అలర్జీ, స్లీప్ యాప్నియాస్, స్నోరింగ్, లైఫ్ స్టైల్ డిసీజెస్ లైక్ డయాబెటీస్, హైపర్టెన్షన్, ఇవన్నీ కూడా అర్బన్ పాపులేషన్లోనే ఎక్కువ, అంటే సిటీస్లో ఉన్న వాళ్ళకి ఎక్కువ. దీనికి ఒక్క కారణం అంటూ కూడా చెప్పలేం. దానికి పొల్యూషన్ తోడ్పడవచ్చు, మనం తీసుకునే ఫుడ్ తోడ్పడవచ్చు, మన లైఫ్ స్టైల్. ఇప్పుడు ఇంటి బయటికి రాగానే కారు, మళ్ళీ వర్క్ లేదా బైక్, అంటే నడిచే ఆస్కారమే తక్కువైపోయింది. కొంతమంది హార్డ్లీ అసలు నడవడమే తక్కువ ఉంటుంది, ఓన్లీ వెహికల్సే ఉంటుంది. సో అలాంటి లైఫ్ స్టైల్ ఉన్నప్పుడు మనకి లైఫ్ స్టైల్ డిసీజ్ అన్నీ వచ్చేసే అవకాశం ఉంటుంది. స్నోరింగ్ ఈజ్ ఎ లైఫ్ స్టైల్ డిసీజ్. మీ లైఫ్ స్టైల్ వల్ల జబ్బు వచ్చింది. ఇప్పుడు ఊర్లలో చాలామంది ఫార్మర్స్ ఉంటారు, వాళ్ళకి చాలా తక్కువ ఉంటుంది స్లీప్ యాప్నియా. ఈ గురక జబ్బులు అనేవి వాళ్ళకి అసలు రానే రావు చెప్పాలంటే, ఏదో అప్పుడప్పుడు లైట్గా స్నోరింగ్ ఉండొచ్చు. సో ఖచ్చితంగా మనం ఉండే ఎన్విరాన్మెంట్ బట్టి, ఈ యొక్క ప్లేస్ బట్టి కూడా మన ఓవరాల్ హెల్త్ కూడా డిపెండ్ అవుతుంది. చాలా మంచి క్వశ్చన్ అడిగారు మీరు. సో ఓవరాల్గా చూసుకుంటే ఎస్, ఇట్ హ్యాస్ అన్ ఇంపాక్ట్. అర్బన్లో ఉన్న వాళ్ళకి అలర్జీస్ కావచ్చు, స్నోరింగ్ ప్రాబ్లమ్స్ కావచ్చు, బీపీస్ కావచ్చు, స్ట్రోక్స్ కావచ్చు, హార్ట్ అటాక్స్ కావచ్చు, అన్ని ప్రాబ్లమ్స్ ఎక్కువే. స్ట్రెస్ కావచ్చు,
ఊర్లో ఉంటే పెద్ద స్ట్రెస్ ఉండకపోవచ్చు, డిపెండ్స్. అంటే స్ట్రెస్ ఉండకూడదు అంటే ఇక్కడ మనకు మొత్తం పొల్యూషన్లో ఉంటాం, అక్కడేమో మంచి గ్రీనరీ, పొల్యూషన్ ఫ్రీ, ఫుడ్ ఈజ్ గుడ్. డెఫినెట్లీ అవన్నీ ఏంటంటే రికార్డ్ చేయలేం అంతే. ఇప్పుడు ఇంత పొల్యూషన్ పీల్చడం వల్ల ఈ జబ్బు వస్తుందని చెప్పడానికి లేదు కదా. సో అలా చెప్పలేకపోతున్నారు తప్ప వి ఆల్ నో మనం పీల్చే గాలి వల్ల తినే ఫుడ్ వల్లనే జబ్బులన్నీ వస్తాయి. అంటే ఇప్పుడు మీరు ఇట్లాంటి వాటికి ఎలాంటి ట్రీట్మెంట్ ఇస్తారు? లైక్ హౌ డు యూ ట్రీట్ పీపుల్ ఇలాంటి కేసెస్ మీ దగ్గరకు వస్తే? అంటే ఫస్ట్ ఒక పేషెంట్ ప్రాబ్లంతో వచ్చినప్పుడు దానికి కారణం ఏంటో తెలుసుకోవాలి. ప్రాబ్లం ఉందని పేషెంట్ కూడా తెలుసు కదా. కానీ స్నోరింగ్ కొన్నిసార్లు ఏంటంటే వాళ్ళు వచ్చే ప్రాబ్లం వేరే ఉంటుంది, బట్ మేము అడిగిన క్వశ్చన్స్ అన్నిటికీ కూడా ఎస్ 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 అని ఆన్సర్ చెప్తుంటారు. అంటే మీకు నిద్ర లేవగానే మీకు పడుకున్నట్టు అనిపించింది అంటే అవును సార్ నాకు పడుకున్నట్టు అనిపించదు, కొంచెం అంతా డల్గా అనిపిస్తుంది. మార్నింగ్ హెడేక్స్ వస్తున్నాయంటే అవును హెడేక్స్ వస్తున్నాయి. కారు నడుపుతుంటే నిద్ర వస్తుంటే అవును సార్ నాకు కారు నడుపుతుంటే నిద్ర వస్తుంది. ఏమన్నా ఆఫీస్లో వర్క్ చేస్తుంటే నిద్ర వస్తుందంటే నాకు బాగా నిద్ర వస్తుంది, తెలియకుండా పడుకుంటున్నా, అందరు తిరుగుతున్నారు. ఇంట్లో గురక పెడుతున్నారంటే చాలా గురక పెడుతున్నారు. అంటే వాళ్ళు వచ్చింది అలర్జీ కోసం, వాళ్ళు వచ్చింది జలుబు వస్తుందని. కానీ ఇవన్నీ బ్యాక్గ్రౌండ్లో ఉన్నాయి. సో పేషెంట్ ఎప్పుడు నేను గురక పెడుతున్నాను చాలా తక్కువ మంది ఈ మధ్య వస్తున్నారు అవేర్నెస్ వల్ల, బట్ చాలా వరకు ఇంట్లో వాళ్ళు చెప్పినా లైట్ తీసుకుంటారు. అప్పటికప్పుడు ఏమైనా ప్రాబ్లం వస్తే వచ్చి ట్రీట్మెంట్ చేయించుకుంటారు. కానీ మనం ప్రొయాక్టివ్గా అడిగినప్పుడు అవన్నీ కూడా వాళ్ళు ఎస్ ఎస్ అని చెప్తారు. సో స్కోరింగ్ సిస్టమ్ ఉంటుంది, క్వశ్చనర్స్ ఉంటాయి. సో దాన్ని బట్టి వాళ్ళకి ఎంత ప్రాబ్లం ఉందో మనకు అర్థమవుతుంది. కానీ ఎగ్జాక్ట్గా ఏ ప్రాబ్లం తెలుసుకోవడానికి కోసం ఫర్దర్ ఇన్వెస్టిగేషన్స్, ఇప్పుడు ఈ నోస్కి సంబంధించిన టెస్ట్ కానీ లేకపోతే ఈ లంగ్స్కి సంబంధించి చేస్తే మనకి ఒక ఐడియా వస్తుంది ఎంతవరకు ప్రాబ్లం ఉందని. ఇవన్నీ చేసాము బట్ రిజల్ట్ మనకి పెద్దగా తెలియలేదు అంటే స్లీప్ స్టడీ అనేది చేస్తాం. కొంతమందికి డైరెక్ట్గా స్లీప్ స్టడీని అడుగుతాం, దాంట్లో ప్రాబ్లం బట్టి దానికి సొల్యూషన్ అనేది ఇస్తాం. సో స్లీప్ స్టడీ అనేది మీ నిద్ర యొక్క హెల్త్ని అంటే కంప్లీట్ నైట్ రికార్డ్ అవుతూ ఉంటుంది అనమాట. ఇక్కడ కొన్ని బెల్ట్ లాగా పెడతారు, కొన్ని వైర్స్ ఉంటాయి. పడుకోవాలి, మీరు చేయాల్సింది ఓన్లీ పడుకోవడమే. పడుకుంటే రికార్డింగ్ అంతా జరుగుతుంది, నెక్స్ట్ డే మార్నింగ్ వచ్చి అది తీసుకెళ్తారు, దెన్ రిపోర్ట్ అనేది వస్తుంది. సో దీంతో మనకి ఐడెంటిఫై చేయగలుగుతాం ఏం ప్రాబ్లం ఉందో. దీంట్లో డిఫరెంట్ లెవెల్స్ ఉంటాయి. సో గుడ్ లెవెల్ ఆఫ్ స్లీప్ స్టడీ అనేది చేయించుకోవాలి. హాస్పిటల్లో చేసే స్లీప్ స్టడీస్ కూడా ఉంటాయి. కొంతమంది అంటే ఆక్సిజన్ డ్రాప్ అయ్యే కేసెస్కి, క్రిటికల్ కేసెస్కి హాస్పిటల్లో చేస్తాం. సో స్లీప్ స్టడీ అనేది మనకి స్లీప్ యొక్క హెల్త్ అని చెప్పే టెస్ట్. సో అది చేస్తే మనకు కరెక్ట్గా ఐడియా వచ్చే అవకాశం ఉంటుంది. సో డెఫినెట్లీ ప్రాబ్లం ఉన్నప్పుడు దాన్ని డిలే చేయడం వల్ల ఎటువంటి ఉపయోగం లేదు. ఎందుకంటే ఈ స్లీప్ యాప్నియా అనే జబ్బు ఉన్నట్టయితే కనుక వాటి వల్లనే బీపీ కానీ, షుగర్ కానీ, స్ట్రోక్స్ కానీ, హార్ట్ అటాక్స్ కానీ, ఈవెన్ లంగ్ క్యాన్సర్ లాంటి క్యాన్సర్స్ కూడా వస్తున్నాయి. కాబట్టి దాన్ని ఎట్టి పరిస్థితిలో కూడా అసలు లైట్ తీసుకోవద్దు. జోక్ చేయొచ్చు ఫ్యామిలీ మెంబర్స్, లేదా కంప్లైంట్ చేయొచ్చు. దానికి ఏం చేస్తున్నారు అనేది మీ చేతిలో ఉంది. యూ హ్యావ్ టు టేక్ యాక్షన్, యూ హ్యావ్ టు టేక్ కేర్ ఆఫ్ యువర్ హెల్త్. విల్ టేక్ నెక్స్ట్ కాల్. ఎస్. హలో హలో, నమస్తే అమ్మ, మీ పేరు? నమస్కారం. మీ పేరు? మాకు నిద్రల సరిత. సరిత గారు, ఎక్కడి నుంచి మాట్లాడుతున్నారు? మాట వాయిస్ స్లోగా వస్తుందా? ఎక్కడి నుంచి మాట్లాడుతున్నారు? హలో, హన్మకొండ మాది. హన్మకొండనా? సరే, మీకున్న సమస్య డాక్టర్ గారితో చెప్పండి. చెప్పండి మా. నమస్కారం సార్. నమస్తే. నాకు నిద్రలో గుర్క బాగా వస్తుంది, బైక్ తినొస్తాను. నిద్ర మంచిగా పడుతుంది కానీ గుర్క బాగా వస్తాను అని ఎవరు చెప్తున్నారు? మీరు మీకు తెలుస్తుంది అంటున్నారా? మీరు మీకు చెప్తారు, పక్కన వాళ్ళు చెప్తున్నారు. ఎస్. పడుకుంటే నిన్న మా ఇక్కడ పండుకుంటే మా బావ కొట్టుకొచ్చి గుర్క బయట తినొస్తానని చెప్తాను. దాంతోపాటు మీకు జలుబు కానీ ఆయాసం కానీ ఉన్నాయా? నాకు ఎవ్వి లేవు. ఏ ప్రాబ్లం లేదు? ఏది లేదు. దానికి ఎన్నో కారణాలు ఉండొచ్చు, అదే చెప్తున్నాను కదా. వెయిట్ ఏమన్నా ఎక్కువ ఉంటారా? వెయిట్ ఏం లేదు, 42 ఏమో ఉన్నది అంతే. నోస్ బ్లాక్ అవ్వడము, తుమ్ములు అవి ఉంటాయా? ఎవ్వి లేవు. ఏ ప్రాబ్లం అయితే టెస్ట్ చేసుకోవాలి ఫస్ట్. అంటే ఒక రోజు 2 రోజులు వస్తే పర్లేదు, రోజు వస్తుందంటే ఏదో ప్రాబ్లం ఉన్నట్టే. నాకు నిద్రలా ఏర్పడదు కదా, రోజు మీకు తెలియదు. అవును, మీకు అసలు పడుకునే వాళ్ళకి ఏమీ తెలియదు, పక్కన వాళ్ళకి తెలుస్తుంది. డే టైం యాక్టివ్గా ఉంటున్నారా? నిద్ర లేచిన తర్వాత బాగా ఉంటుందా, లేకపోతే నిద్ర వస్తుందా పొద్దున? ఇక పొద్దునంటే మార్కెట్ పోతా. అంటే పని చేసుకుంటున్నారు, మంచిగా నిద్ర వస్తుందా అని అడుగుతున్నా. నిద్ర వస్తుంది, పండుకోగా నిద్ర వస్తుంది కానీ నిద్రలో గుర్క ఏర్పడదు. ఓసారి మాట్లాడుకున్న నిద్ర వస్తుంది, అనేది గుర్కు వస్తుంది. అదే పొద్దున మామూలుగా వర్క్ చేస్తారు కదా, పనికి వెళ్తారు కదా, అప్పుడు నిద్ర వస్తుందా అంటున్నా. అప్పుడు అంటే ఏమన్నా టిఫిన్లు అవి చేస్తే నిద్ర వస్తుంది, మత్తు లెక్క నిద్ర వస్తుంది. అదే. సో యూజువలీ డే టైం బాగా అవుతా. ఓకే. సో డే టైం నిద్ర రావడం అనేది కొంచెం అబ్నార్మల్. ఒకసారి నైట్ మనం బాగా పడుకున్నట్టయితే కనుక
డే టైం నిద్ర అనేది అవసరం రాకూడదు. ఇప్పుడు అది డాక్టర్ అవ్వచ్చు, లేదా ఎనీ ప్రొఫెషన్, మామూలుగా కన్స్ట్రక్షన్ వాళ్ళు అవ్వచ్చు, ఎవరైనా కావచ్చు, ఎంత అలసిపోయినా సరే నైట్ మనం పడుకుంటే నెక్స్ట్ డేకి వీ షుడ్ బి రెడీ. దట్ ఈస్ ద హోల్ పాయింట్ ఆఫ్ స్లీప్. స్లీప్ ఈజ్ ఫర్ రికవరీ ఆఫ్ బాడీ, రికవరీ ఆఫ్ బ్రెయిన్. ఎంత అలసిపోనియండి ఆ రోజు, ఈవెన్ బండలు ఎత్తారు కొంతమంది, అన్నీ చేస్తారు, పడుకుంటారు, నెక్స్ట్ డే దే ఆర్ ఫుల్లీ ఫిట్ అగైన్, అంటే రెడీ టు గో టు వర్క్. నిద్ర అనేది రాకూడదు. నైట్ పడుకున్నా కానీ మార్నింగ్ నిద్ర వస్తుంది అంటే నైట్ క్వాలిటీ ఆఫ్ స్లీప్ సరిగా లేదని అర్థం. అది లేదు అని వింటే తెలుస్తుంది, కానీ అది ఎందుకు అవుతుందనేది తెలియాలంటే మనం ఫర్దర్గా పేషెంట్ని చూడాలి, ఇన్వెస్టిగేట్ చేయాలి, టెస్ట్ బట్టి తెలుస్తుంది. సో డెఫినెట్గా డే టైం నిద్ర రావడం అనేది అబ్నార్మల్. కొంతమంది అలవాటు అనుకుంటారు, బట్ అసలు అవసరమే రాకూడదు డే టైం పడుకునేది. కొంతమంది కల్చరల్లీ పడుకుంటారు, బట్ యూజువలీ ఆ అవసరం అయితే రాకూడదు, అండ్ నిద్ర కూడా రాకూడదు. డే టైం వస్తుంది అంటే నైట్ నిద్ర సరిగా లేదని అర్థం. అంతే. సో ఫైనల్గా మా ఆడియన్స్కి మీరు ఇచ్చే హెల్తీ టిప్స్ రిగార్డింగ్ ఇట్. సో నిద్ర అనేది మనకి అందరికీ బేసిక్ లగ్జరీ. హ్యాపీ స్లీప్ అనేది ఆల్ ఆఫ్ అస్ డిజర్వ్ ఇట్. కానీ ఆ నిద్ర అనేది సరిగా లేదు, బాగా గురకొస్తుంది, మధ్య మధ్యలో చోక్ అవుతున్నాము, మీకు తెలుస్తుంది, పక్కన వాళ్ళైతే ఇంకా ఇబ్బంది పడుతున్నారు, వాళ్ళ నిద్ర డిస్టర్బ్ అవుతుంది, అండ్ వాళ్ళకి మీరు ఏదో మధ్యలో ఊపిరి ఆగిపోతున్నట్టు కూడా వాళ్ళకి అర్థమవుతుంది, వాళ్ళు మీకు చెప్తున్నారు నెక్స్ట్ డే అంటే మీరు లైట్ తీసుకోవద్దు. దాన్ని జోక్ చేసి దాన్ని లైట్ తీసుకోకండి. అసలు ఎందుకు వస్తుందో తెలుసుకోండి. కొన్ని ప్రాబ్లమ్స్, అలర్జీస్ ఉన్నా రావచ్చు, లేదా కొంత అడినాయిడ్స్ టాన్సిల్స్ ఉన్నా రావచ్చు, ఇంకా వేరే కారణాలు కూడా ఉంటాయి. అవన్నీ మేము ఇవాల్యుయేట్ చేస్తాము. సో స్లీప్ స్పెషలిస్ట్ని కలవండి. కలిస్తే దాని యొక్క రూట్ కాజ్ అనేది ఐడెంటిఫై చేసి ట్రీట్ చేయడం జరుగుతుంది. సో స్లీప్ని మనం చాలా సీరియస్గా తీసుకోవాలి. మన జీవితంలో 1/3 ఆఫ్ ద టైం మనం పడుకుని ఉంటాం. అంటే 8 hours per day తీసుకుంటే 1/3 ఆఫ్ అవర్ లైఫ్ వీ స్పెండ్ ఇన్ స్లీప్. సో అది క్వాలిటీ ఉండాలి. ఆ క్వాలిటీ లేనప్పుడు మిగతా 2/3 ఆఫ్ ద లైఫ్ డిస్టర్బ్ అవుతుంది. సో 1/3 ఆఫ్ ద లైఫ్ అనేది నైట్, 2/3 డే. మీరు నైట్ 1/3 ఆఫ్ ద డే లైఫ్ ఎంత హ్యాపీగా ఉంటే మార్నింగ్ 2/3 అనేది అంతా యాక్టివ్గా ఉంటారు, అంతా అచీవ్ చేయగలుగుతారు. సో డోంట్ లెట్ యువర్ స్లీప్ యాప్నియా ఆర్ స్నోరింగ్ ప్రాబ్లమ్ స్టాప్ యువర్ డే టైమ్ యాక్టివిటీస్. సో దీనికి మీరు అన్నిటికీ కూడా జాగ్రత్తలు తీసుకోండి. ప్రాబ్లం ఉన్నట్టయితే కనుక ఖచ్చితంగా కన్సల్ట్ అవ్వండి ఒక స్లీప్ స్పెషలిస్ట్ని. టేక్ కేర్. థ్యాంక్ యూ సో మచ్ సార్. యాక్చువల్లీ మీ చాలా వాల్యుబుల్ టైం అండ్ తెలియని చాలా విషయాలని ఒక అవేక్ కాల్ లాగా చెప్పారు. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ టైం. థ్యాంక్ యూ ఫర్ ద కాల్. చూశారు కదా, ఇది ఇవాటి డాక్టర్స్ టాక్. రేపు మరో డాక్టర్తో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ కీప్ వాచింగ్ సివిఆర్ హెల్త్.